హాయ్ అండి. వెల్కమ్ బ్యాక్ టు మై ఛానల్ వైష్ణవి విశేషాలు. ఇక్కడైతే మేముంటున్న హోమ్ స్టేలోనే ఇలా క్యాంప్ ఫైర్ అయితే వేశారనమాట. మేమైతే మార్నింగ్ నుంచి అన్ని ప్లేసెస్ అయితే చూసేసొచ్చాము. అంటే బొటానికల్ గార్డెన్స్, ఊటీ లేక్‌లో బోటింగ్ అది చేసొచ్చాము. ఇంకా ఈవినింగ్ వచ్చిన తర్వాత ఇంకా ఫ్రెష్ అప్ అయిపోయి ఇంక ఇలా క్యాంప్ ఫైర్ దగ్గరికైతే వచ్చామనమాట. ఇంకా ఊటీలో ఇదే అనమాట లాస్ట్ రోజు. సో, ఇంకా ఇక్కడ క్యాంప్ ఫైర్‌నైతే ఏర్పాటు చేయమనైతే చెప్పామనమాట. ఇక్కడ క్లైమేట్ అయితే చాలా చల్లగా ఉంది. మార్నింగ్ అంతా ఎండగా ఉండింది. ఇంకా ఈవినింగ్ నుంచి మాత్రం ఇంక అసల ఆ చలినైతే తట్టుకోలేము. ఇంకా నైట్ అయ్యే కొద్దీ ఇంకా ఎక్కువైపోతుంది. సో, ఇంకా చల్లగా ఉంది ఇక్కడ గాలైతే. ఇంకా క్యాంప్ ఫైర్ వల్ల కొంచెం ఎచ్చగా అనిపిస్తోందనమాట. ఇంకా పిల్లలు చూడండి ఎంత సరదాగా డాన్సులు అవి వేసుకుంటూ చాలా ఎంజాయ్ చేస్తున్నారు. ఇంక పిల్లలు చూడండి ఎంత సరదాగా ఉన్నారో. ఇంక ఇక్కడ సాంగ్స్ అయితే పెట్టుకున్నారు. కాకపోతే వాటినైతే మ్యూట్ చేశాను. మేమైతే ఇక్కడ హోమ్ స్టే వాళ్ళకి ముందే చెప్పామన్నమాట. ఇంకా ఈవినింగ్ క్యాంప్ ఫైర్ అలా పెట్టమని. ఇంకా అలాగే స్నాక్స్ కూడా చెప్పేసైతే వెళ్ళాము. బాయిల్డ్ స్వీట్ కార్న్, ఫ్రెంచ్ ఫ్రైస్, గోబీ 65 అయితే చెప్పామన్నమాట. ఇంకా చల్లని క్లైమేట్‌లో ఇంకా వేడివేడిగా స్నాక్స్ అయితే తినేసి ఇంకా క్యాంప్ ఫైర్‌ని అయితే ఎంజాయ్ చేస్తున్నాము. ఇంకా ఎవరైనా వీడియోకి లైక్ ఇవ్వకపోతే ప్లీజ్ ఒక లైక్ ఇవ్వండి. అలాగే ఛానల్‌ని సబ్స్క్రైబ్ కూడా చేయండి. చిన్నోడు చూడండి ఎలా ఎంజాయ్ చేస్తున్నాడో, ఎన్ని డాన్సులు వేస్తున్నాడో అసలు ఆపడమే లేదనమాట. ఏ సాంగ్ పెట్టినా కూడా అసలు చేస్తూనే ఉన్నాడు. ఇక్కడ పిల్లలందరూ కూడా కలిసి వేస్తున్నారనమాట. ఈ స్టెప్స్ చూసి మీరు ఈ సాంగ్ ఏదో కామెంట్ చేయండి. ఇంకా తర్వాత ఇక్కడ అందరం కలిసి ఫోటో అయితే తీసుకున్నామన్నమాట. ఊటీలో చాలా ప్లేసెస్ అయితే చూసాము. ఇంకా అందరం కలిసి వెళ్ళాం కదా, ఇంకా సరదాగా అనిపించింది. ఇంకా పిల్లలు కూడా చాలా బాగా ఎంజాయ్ చేశారు. సో ఇదన్నమాట ఇవాల్టి వీడియో. వీడియో కనుక నచ్చినట్టయితే లైక్ చేసి షేర్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. వీడియో ఎలా ఉందో కామెంట్స్లో కామెంట్ చేయండి.